อ่ะ เพิ่นก็แล้วแล้วพี่น้องเอ้ย ครับ 16 มัด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 7 12 3 4 15 อ่ะ 10 เดี๋ยว 15 อ๋อ อันนี้อีกเนาะ 16 อ๋อ มัน อ๋อ มัดน้อยตัวนี้ 16 โอเค ถูกต้อง เอา บ่อยู่กินข้าวก่อนบ่ กินข้าวก่อน สบก่อนบ่ ได้ได ฮะ กินข้าวก่อนบ่ กินข้าวก่อนซั่นนะ ฮะ เอาดับรถซะก่อนซั่นนะ เออ ดับรถกินข้าวซะก่อน เอามากินข้าวนำกันซั่นนะ ไปกินข้าวด้วยกัน มา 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 ทุกท่านมากินข้าว เรียนเชิญแขกผู้มีเกิบ เออ แขกผู้มีเกิบมากินข้าว ฝนสิมาแล้ว เอา เดี๋ยวแบ่งกันหลายโต๊ะวันนี้ พุ้น โต๊ะพุ้นมีหม่องกินหลายอยู่ เออ พุ้น หน้าเฮือนพุ้นก็มี อยู่นี่ก็มี เออ ไอ้ดอกเมียก็ดึงวะ อ่ะ เดี๋ยวเสิร์ฟก่อน มานี่เด้อ นั่งพี้เด้อ นะ อันทีมงานยกเหล็กมาทางพี้ โอ้ ครบคนพอดีเลย หม่องนั่งนี่สามพอดีเลยนี่ เพราะว่าให้เขาเจ้านะ เฮาไปนั่งอยู่พุ้น เฮา เออ ให้ทีมงานขนส่ง เฮานี่อยู่พุ้นก็ได้ อยู่พุ้นก็ได้ อันนั่งพุ้นแล้วครับผม หามาที่ห้างดีกว่าเด้อ เอาการโทรเจริญหาดี ก็อียอกมือถือบาทจาน เออ โอ้ย เสามันถามมานะ บ่ต้องแบกก็ได้นะครับ เอา กินข้าวเหนียวใส่ เดี๋ยวถ่ายอีกอย่างหนึ่งซะก่อนเด้อ เออ แบ่งกันกิน อ่ะ เออ พอดีเลยเนาะ สามคนพอดีเลย โต๊ะอยู่นี่ เอาเลยครับ เดี๋ยวผมก็สิตั้งทางพุ้นคือกัน ตั้งวงทางพุ้นคือกัน เออ อ่ะ มา เฮามากินข้าวเด้อ สุขุสุคน เออ เอา ตักเด้อ นี่ นี่ ตักลาดเอา ตักลาดเลย ตักลาดเลย จานนี่ จานอยู่นี่เด้อ มา บริการเลย เจ้าของเลย บ่อยากกินหลาย กินหน่อยส่ำใด ตักลาดเอาเลย เออ เอา โอเค พี่น้องเอ้ย กับข้าวเฮา มา ไป ตาหนูไปตักข้าว เอา เออ ไปตักเอา ผู้ใดอยากกินหน่อยกินหลาย เออ อันนี้ทีมงานมาส่งของ อยู่ในฮ่มพอดีเนาะมื้อนี้ บ่ทาเลย เอา แกงหน่อไม้ ใส่สารพัด เออ เอา ครับ ครับผม กินคือกัน ทางพุ้น ของผมก็ได้ เออ นายโพธิ นี่ นี่ เห็นบ่นี่ ข้างหลังนี่ ชื่อนายโพธินะ เออ ฝากติดตามหน่อยนะครับ ในโพธิแชนแนล เออ อันอย่าลืมฝากไปเบิ่งเด้อ ครับ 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 มาส่งสองเทื่อแล้วเด้อเนาะ สอง สอง เออ อันที่จริงเพิ่นก็มาส่งหลายอยู่ แต่ว่าบ่แม่นทีมนี้ ผู้อื่นมาส่ง รอบก่อนก็เป็นรถ 10 ล้อมาส่ง เอากินให้อิ่มเด้อครับผม เอา มักหม่องใดนั่งหม่องนั้น หม่องนั่งหลาย เออ เอาน้ำครับผม พ่ออยู่บนนั่งข้าวเหนียวพ่ออยู่เนาะ เออ เอาอิ่มเด้ ผู้ใดอยากกินชมวิวทุ่งนาก็มาทางนี้ เออ อันนี้ชมวิวทุ่งนา เออ พี่น้องเอ้ย ไอ้หมานะ ตรงนี้ก็สิเป็นบรรยากาศทุ่งนา เออ บรรยากาศก็สิได้แหน่จักหน่อยอยู่นี่นะ เออ ผู้ใดอยากกินอยู่ไสก็ไปนั่งกิน อ้าว ตาเป็ดนั่งกินอยู่นี่ เออ ผู้ใดอยากกินเทิงซาเล้งก็ขึ้นซาเล้ง เออ ตาเป็ดนั่งกินอยู่นี่ เออ ฮะ ตักข้าวให้กันอีกแล้ว ป๊าดโธ่ ตักข้าวให้กันอีกแล้ว เออ มีการตักข้าวให้กันเยอะเกินอีก เออ เอา กิน กินให้อิ่ม นอนให้หลับ นิ่งเป็นหลับ ขยับเป็นกิน เออ เอา โอเค พี่น้องเอ้ย กับข้าวพอกินอยู่ ตักลาดของเฮา เออ ผู้ใดอยากกินน้อยหลายส่ำใดก็เอา เต็มที่เลย ตัก โอ้ ตักให้กันเบิ่งดู เป็นจั่งใด เออ ตัก ตัก อันน่า เออ เอา โอ้ อันน่า กินข้าวหลายๆ เด้ออ้าย สิได้แข็งแรง คอยเปิดยูทูบยามแลง เออ เรื่องบ่วะ แต่พวกเรานั่งกินตรงนี้เลย ให้เขาไปจู้จี้กันตรงไหนอ่ะ อัน มาดาม แค่ตรงนู้นจะนั่งกินข้าวได้นะ ตรงครัวหนูน่ะ ฮะ สิบายข้างหลังนำกันเลยบ่ ตรงแคร่น่ะ ตรงแคร่น่ะ ตะโกนอยู่คุณเด้อ ข้างหน้ามีคนจองแล้วตั้งพุ่น เออ เหลือทางพี่ หรือ คุณไปนั่งแคร่คุณสองคนน่ะไป บ่มียุ่งหรอก โอ้ย อยากได้หยังกะตักอีกเด้อ เอาบอก เอา ลาดเอา เดี๋ยว เดี๋ยว เอา ต่อ ไป สิไปญี่ปุ่นบ่ สองคนบ่ ทางพี่ โอ้ บรรยากาศตรงนี้มันบ่มีไผเห็นเด้นี่ กล้องวงจรปิดก็บ่แนม แนมบ่เห็นได้ทางหลังนี่ สิเฮ็ดหยังเกินเลยได๋ โอ้ บรรยากาศ หรือสินั่งพุ่นก็ได้ แล้วแต่มัก เฮ้ย เรียกขี้ไก่ ฮะ เออ มีให้ขี้ไก่บ่ นี่นะ นี่นะ เออ สั่งมัน ยับไปพุ่นตัว เออ บ่เป็นหยัง เออ ไว้ไก่ขี้มันแห้งแล้วดอก กินนำกันเนาะ ไอ้ซ่าจะกินไวโพดเด้อ หนูกินบ่ทัน บรรยากาศ พี่น้องเอ้ย เออ โต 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 คือนั่งห่างแต่ละ แต่ซักคือบ่ยับไปอีกจักหน่อย ยับเข้าไปอีกจักหน่อย มัน เออ มันมาดัก เนาะ ขอให้แซ่บเด้อ ให้กินข้าวเด้อ อย่าอิ่มความรักเด้อ โธ่ เบิ่งพี่น้อง บรรยากาศคนละมุม ปาด เป็นครั้งแรกที่กินข้าวกันคนละมุม เออ ตาเป็ดกินอยู่นี่ ตาหนูได้ไปไส ตาหนู เอ้า ตาหนูอยู่นี่ ว้าย ตาหนูมากินอยู่พี่ ตาสิญัวกินผู้เดียวอยู่พุ่น ปาดโธ่ กินคนละทีบเลยตัวนี้ ส่วน ทีมงานมาส่งของกินอยู่พี้ เออ โชคดีที่มีหม่องกินข้าวหลายเฮือนผมนี่ คันอันม้าหินอ่อนมีหม่องเดียวนี่คือสิจบเลย เออ โอเค พี่น้องเอ้ย เอา เชิญแซ่บ เชิญแซ่บ สู่ผู้สู่คน บรรยากาศดีพี่น้อง มื้อนี้ก็แดดบ่ฮ้อนนำล่ะ ก็เลยหม่องกินหลาย ฝนก็สิตก ช่างมัน คันฝนตกนี่คือสิจบแล้วเฮาบัดนี้ อ่ะ ขออนุญาตกินข้าวก่อนพี่น้องเอ้ย ฝากไว้เท่านี้ สวัสดีครับ